Hello everyone, welcome to Sunday சமையல். இந்த வீடியோல நம்ம GTA 5ல எப்படி மோட்ஸ் இன்ஸ்டால் பண்றதுன்றத பத்தி பார்க்கலாம். வீடியோ ஸ்கிப் பண்ணாம பாருங்க, அப்பதான் உங்களால GTA 5ல மோட்ஸ் இன்ஸ்டால் பண்ண முடியும். இந்த வீடியோல நம்ம இன்ஸ்டால் பண்ண போற மோட் நேட்டிவ் ட்ரெய்னர். இன்னும் நீங்க சப்ஸ்கிரைப் பண்ணலனா சப்ஸ்கிரைப் பண்ணுங்க. சப்ஸ்கிரைப் பண்ணிட்டீங்கன்னா இந்த வீடியோக்கு லைக் பண்ணிட்டு வீடியோவை கடைசி வரைக்கும் பாருங்க. Alright, this is me virtual boy. Let's get started. ஃபர்ஸ்ட் உங்களோட ப்ரௌசர் ஓப்பன் பண்ணிக்கோங்க. இந்த வெப்சைட்டோட லிங்க் கீழே டிஸ்கிரிப்ஷனில் கொடுத்துருக்கேன், அதை ஓப்பன் பண்ணிக்கோங்க. இந்த ஃபைலை டவுன்லோட் பண்ணுங்க. டவுன்லோட் பண்ண ஃபைலை ஒரு நியூ ஃபோல்டர் கிரியேட் பண்ணி அதில் மூவ் பண்ணிக்கோங்க. இப்போ எக்ஸ்ட்ராக்ட் பண்ணுங்க. கேம் ஃபைல் லொகேஷன் ஓபன் பண்ணுங்க. இப்போ எக்ஸ்ட்ராக்ட் பண்ண ஃபைல்ஸை கேம் ஃபோல்டரில் பேஸ்ட் பண்ணுங்க. சிம்பிள். இப்போ நம்ம கேமை ப்ளே பண்ணி பார்ப்போம். மோட்ஸ் ஆக்டிவேட் பண்ணுறதுக்கு கீபோர்டில் F4 ப்ரெஸ் பண்ணுங்க. ஆப்ஷன்ஸ் சூஸ் பண்ணுறதுக்கு நம்பர் பேடில் இருக்க 8 and 2 ஃபார் அப் அண்ட் டவுன் அண்ட் 4 and 6 ஃபார் லெஃப்ட் ரைட். ஓகேக்கு நம்பர் 5 அண்ட் பேக் வரதுக்கு அகைன் F4. மேஜரான ஆப்ஷன்ஸ்லாம் எப்படி யூஸ் பண்ணுன்றதை இந்த வீடியோவில் ஷோ பண்ணியிருக்கேன். அது எப்படி யூஸ் பண்ணுன்றதை இந்த வீடியோவை ஃபுல்லாக பார்த்து தெரிஞ்சுக்கோங்க. I hope you enjoy this video. நம்ம சேனலில் GTA 5 மோட்ஸ் ரிலேட்டடாக நிறைய வீடியோஸ் போடலான்னு பிளான் பண்ணியிருக்கோம். அடுத்து வேறு என்ன மோட்க்கு வீடியோ போடலான்றதை கமெண்ட் செக்ஷனில் சொல்லுங்கள். Subscribe to our channel for more useful and interesting videos. Stay safe and stay informative. In my veins, I've been driving this train. Years in this lane, there's no stopping this flame. Cause I came to the game and I changed it to play how I like, rearranged it to my own domain. Yeah, I got what it takes, made lots of mistakes, taking shots, skipping breaks, feeling lost, feeling great, popping off, singing straight, never stopped, never changed. All the squad here to play and I've got something to say, yeah. I
work hard each and every day. I get lost in the words I say. I don't push